สวัสดีเจ้า สวัสดีเจ้า คุณผู้ฟังคุณผู้ชมเจ้า วันนี้สื่อสิ่งถิ่นล้านนา แอ๋ว ชุติกาญจน์ เหล่าชัยเจ้า คนเมืองแม่นก่อ แม่น ถ้าเป๋นคนเมืองบ่อู้กำเมืองแล้วจะรอหื้อใผมาอู้ วันนี้สื่อสิ่งถิ่นล้านนาปาคุณผู้ฟังมานอกสถานตี้ นอกห้องส่งเจ้า มาใก้ๆ สถานีเลยนะ ตี้โรงเรียนวิสุทธิ์วิทยากรลำปาง วัดบุญวาทย์วิหารเจ้า ตี้นี่มีอะหยังดี แต่หลายคนอาจจะบ่ฮู้ วันนี้เลยปามาเจ้า วันนี้ในช่วงของสื่อสิ่งถิ่นล้านนาเนาะ ช่วงเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์เจ้า อยากจะหื้อทุกท่านได้ฮู้ว่าต๋อนนี้ในส่วนของโฮงเฮียน สถาบันก๋านศึกษาต่างๆ บ่ว่าจะเป๋นสถาบันก๋านศึกษาภาครัฐ ภาคเอกชนในพื้นตี้จังหวัดลำปางของเฮาทั้ง 13 อำเภอนะเจ้า มีก๋านส่งเสริมหื้อน้องๆ นักเรียนเจ้า บ่ว่าจะเป๋นในช่วงของลดเวลาเฮียน เพิ่มเวลาฮู้ กับก๋านส่งเสริมหื้อน้องๆ ได้เฮียนฮู้ในเรื่องของอัตลักษณ์บ้านเฮาเจ้า โดยเฉพาะเรื่องของเครื่องดนตรี เรื่องของสะล้อซอซึง โดยเฉพาะกล่องสะบัดชัย หรือว่ากล่องปู๋จา ตี้ขึ้นจื้อของลำปาง แล้วก็มีก๋านจัดก๋านแข่งขัน แล้วจาวลำปาง ถ้าหากว่ากล่องปู๋จาได้ยกระดับหรือว่าผลักดันหื้อสู่ซอฟต์พาวเวอร์ในสาขาดนตรีได้ เป๋นอะหยังตี้น่าภูมิใจ๋ขนาดนะเจ้า วันนี้สื่อสิ่งถิ่นล้านนาเลยปาคุณผู้ฟังมาตี้โรงเรียนวิสุทธิ์วิทยากร และต๋อนนี้เจ้า ข้าเจ้า ชุติกาญจน์ เหล่าชัยเจ้า อยู่พร้อมกับท่านผู้อำนวยการโรงเรียนวิสุทธิ์วิทยากรลำปาง วัดบุญวาทย์วิหารนะเจ้า โรงเรียนวิสุทธิ์วิทยากรลำปาง วัด บ่ใจ้วัด อู้ผิดนะเจ้า บุญวาทย์วิหาร นึกถึงวัดตลอดเลย สุมาตวยนะเจ้า นมัสการเจ้า พระอาจารย์เจ้า ขอเจริญพรกับปี้แอ๋วตวยเนาะ แล้วก็ เจ้า คณะศรัทธาญาติโยมกู้คู่กู้คนตวย วันนี้ก็เป๋นก๋านออกอากาศตี้แปลกนะฮะ มาบรรยากาศแบบธรรมชาติ ธรรมชาตินะ คณะศรัทธาญาติโยมตี้อยู่ตางบ้านนะ เจ้า ชาวลำปางเฮานี่ก็จะเห็นโลเคชั่นแปลกๆ นะ วันนี้ปามาเยี่ยมเยือนของโรงเรียนวิสุทธิ์วิทยากร ความจริงโรงเรียนวิสุทธิ์วิทยากรจะเป๋นโรงเรียนของจาวลำปางเฮาทุกคนทุกท่าน บ่ว่าจะเป๋นศิษย์เก่านะ ศิษย์เก่าเฮาจะเป๋นผู้อำนวยการเขตพื้นที่ลำปางเขต 1 นะฮะ โรงเรียนวิสุทธิ์วิทยากรสร้างคนไปแล้ว เป๋นผู้อำนวยการเขตพื้นที่นะ ท่านสมบัติ สุทธิพรหมนิวัฒน์นะ แล้วก็ท่านรองนะ ศึกษาธิการนะ หลายผู้หลายท่านไป อันนี้คือโรงเรียนวิสุทธิ์วิทยากรตี้ได้สร้างคนขึ้นมานะ หื้อกับสังคมชาวลำปางเฮาตวย บ่ว่าจะเป๋นข้าราชการ ทหาร ตำรวจ แล้วก็จุดเด่นตี้โรงเรียนวิสุทธิ์วิทยากรได้สร้างบุคลากรขึ้นมา ก็คือในเรื่องของวัฒนธรรมท้องถิ่นนะ โรงเรียนวิสุทธิ์วิทยากรในอดีตเนี่ย เกยมีจื้อเสียงในเรื่องของศิลปะนะ ในงานศิลปะ บ่ว่าลอยกระทงเนี่ย ดังตี้เทศบาลเฮาได้เห็นกั๋นในช่วง 2-3 ปี๋ตี้ผ่านมา ก็มีต๋ามกำเรียกร้องนะฮะ ตี้ว่าศิลปะวัฒนธรรมนะ เกิดขึ้น โดยเฉพาะในเรื่องของงานล่องสะเปานะ งานแห่สลุงหลวง แล้วก็เสน่ห์ของโรงเรียนวิสุทธิ์วิทยากรเนี่ย ก็คือหนึ่ง เรื่องดนตรี แต่ก่อนเนี่ยเฮาจะมีจื้อเสียงในเรื่องสะล้อซอซึง ดนตรีปี่พาทย์ กล่องสะบัดชัย กล่องปู๋จา เราจะมีคณาจารย์เนี่ยจ้วยกั๋นสอนนะ ซึ่งในปัจจุบันนี่ก็จะมีละอ่อนหื้อความสนใจ๋ในเรื่องของดนตรีวัฒนธรรมพื้นเมืองเฮา ก็คือตี้เหลืออยู่ก็คือกล่องสะบัดชัยนะ บ่ว่าจะเป๋นตังบ้านปงบัง ตังเป๋นตังบ้าน เปิ้นฮ้องว่าตังเขตตังเหนือเฮานี่แหละนะฮะ บ้านสายเหนือ บ้านสายใต้นะฮะ ตี้เปิ้นจะเอาละอ่อนเฮาไปตี๋กล่องสะบัดชัยในงานประเพณี แล้วก็ เจ้า งานประเพณีพ่อง งานกิ๋นข้าวสลากนะ แล้วก็งานกฐินนะ เอากล่องสะบัดชัยไป อันนี้ก็เป๋นส่วนนึ่งตี้โรงเรียนวิสุทธิ์วิทยากรได้สร้างสรรค์ขึ้นมา แล้วแหมอย่างนึ่งก็คือเป๋นจุดแข็งของโรงเรียนเฮาก็คือวิชาตี้เฮาตอบสนองกับรัฐบาล ก็คือลดเวลาเรียนเพิ่มเวลาฮู้ หื้อกับหลักสูตรสถานศึกษาของเฮาไปตวยนะ เป๋นก๋านอนุรักษ์วัฒนธรรมประเพณีนะ โดยเฉพาะในส่วนนึ่งตี้เฮาได้ทำก็คือดนตรีปี่พาทย์นะ ดนตรีปี่พาทย์ แล้วก็จะได้เอามากั๋น เอามา ส่วนมากละอ่อนตี้ได้เฮียนจบไปปุ๊บเนี่ย ส่วนมากมันจะสึกออกไปนะ อ๋อ บางคนเป๋นพระเฮียนก็มี อ๋อ แสดงว่าโรงเรียนวิสุทธิ์วิทยากร เจริญพร บุญวาทย์วิหารเนี่ย เจริญพร ก็คือมีทั้งพระ แล้วก็ มีตึงคนบ้าน คนบ้านนะ คนบ้าน เจ้า ก็มีละอ่อนป้อจาย ละอ่อนแม่ญิงตี้เข้ามาเฮียน เจ้า มีละอ่อนป้อจาย ต๋อนนี้มีน้องๆ กี่คนเจ้าตี้โรงเรียนเนี่ย ต๋อนนี้ เจ้า จะมีอยู่ประมาณ 120 นะ 120 120 เนี่ย 120 120 เจ้า ส่วนใหญ่แล้วจะเป๋นละอ่อนนักเรียนป้อจายหรือว่าแม่ญิง ช่วงหลังนี่จะมีละอ่อนจาวบ้านนัก อ๋อ ละอ่อนแม่ญิง ละอ่อนป้อจาย แล้วก็มีพระเณร ในอดีตเนี่ย โรงเรียนเฮาจะมีแค่พระเณร อ๋อ มันจะมีแค่พระเณร เป๋นโรงเรียนชายล้วนนะ เปิ้นฮ้องว่าโรงเรียนชายล้วน เจ้า ตะกี้โยม ตะกี้โยมก็เลยอู้ผิดเลย นึกถึงวัดบุญญาวาสวิหารตลอด จริงๆ แล้วจื้อเต็มๆ ของโรงเรียนคือโรงเรียนวิสุทธิ์วิทยากร วัดบุญญาวาสวิหาร อ๋อ แต่ก่อนตั้งอยู่ตี้วัดบุญญาวาสวิหาร เจ้า เนี่ย มีพระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัดวัดเจียงฮาย พระเดชวิสุทธิโสภณ เป๋นคนก่อตั้ง อ๋อ แล้วก็หลวงพ่อพระสิทธิปัญญาภรณ์เนี่ย เจ้าอาวาสวัดบุญญาวาสวิหาร เป๋นคนร่วมกั๋นก่อตั้ง แล้วก็มี ต๋อนนี้มีหลวงพ่อพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปางเนี่ย เป๋นผู้รับอนุญาต โรงเรียนวิสุทธิ์วิทยากรนะ แต่ก่อนตั้งอยู่วัดบุญญาวาสวิหาร แล้วเฮาย้ายมาอยู่ตี้วัดป่าหลวก อ๋อ เจ้า อยู่ตี้วัดป่าหลวกนี่ อาศัยวัดป่าหลวกเฮียนมาตั้งแต่ปี๋ 37 นะ ปี๋ 37 เป๋นต้นมา เจ้า มาอยู่ตี้นี่ แต่ทีนี้ในส่วนของตี้ท่านพระครูบอกว่า ลดเวลาเฮียน เพิ่มเวลาฮู้ โดยเฉพาะในเรื่องของการส่งเสริมในเครื่องดนตรี หรือว่าแม้แต่ว่ากลองสะบัดชัย หรือว่าคนทั่วไปก็จะฮู้ว่าเป๋นกลองปู๋จาเนาะ แล้วก็จะนิยมเวลาเปิดงานตี้ไหน เฮาก็จะเปิดด้วยกลองปู๋จาตลอดเลยนะเจ้า แล้วก็ในส่วนของจังหวัดลำปางเนี่ย เฮาก็จะมีหน่วยงานเนาะ บ่ว่าจะเป๋นจังหวัด หรือว่าตาง OR หรือว่าหน่วยงานของ SCG เนาะ เจริญพร ปูนลำปาง กาตี้หื้อก๋านสนับสนุน เจริญพร ในก๋านจัดงานต่างๆ และในส่วนของตางโฮงเฮียนนี่เกยส่งน้องๆ ไปฮ่วมแข่งขันก๋านตี๋กลองปู๋จาของตางจังหวัดตี้จัดขึ้นพ่องก่อเจ้า คือในส่วนแข่งขันเนี่ย แต่ก่อนเนี่ยเขาจะมีก๋านรณรงค์กั๋นมากนัก เจ้า โดยเฉพาะวัฒนธรรมจังหวัด แล้วก็ก๋านไฟฟ้าแม่เมาะ แล้วก็ SCG ร่วมกั๋นจัดขึ้นมา มีก๋านแข่งขัน และอีกด้านนึ่งก็คือโรงเรียนวิสุทธิ์วิทยากรน่ะ แต่ก่อนเกยเป๋นศูนย์กลางของก๋านเรียนฮู้กลองสะบัดชัย วัฒนธรรมจังหวัดเกยเอากลองสะบัดชัยมาไว้ตี้นี่ แล้วก็เป๋นศูนย์กลางก๋านเรียนฮู้ตรงนี้ เจ้า นะ หื้อกับละเด็กละอ่อนทั่วจังหวัดได้มาฝึกกั๋น ได้มาฝึกกั๋นตี้นี่ เจ้า แล้วหลังจากนั้นปุ๊บ พอเปลี่ยนนายกไปปุ๊บเนี่ย เปิ้นก็ย้ายไปตี้วัดปงสนุก อ๋อ นะ วัดปงสนุกนะ เจ้า แล้วก็ตรงนี้แหละตี้โรงเรียนวิสุทธิ์วิทยากร แล้วช่วงหลังมาปุ๊บก็ขาดบุคลากรตี้เข้ามาฝึก นะ เข้ามาฝึกนะ เข้ามาฝึกกั๋น เจ้า แล้วในส่วนของตางโรงเรียนได้บรรจุในส่วนของก๋านส่งเสริมก๋านตี๋กลองปู๋จา หรือว่ากลองสะบัดชัย ในช่วงเวลาไหน ในคาบเฮียน ในแต่ละสัปดาห์นี่จะใดพ่องเจ้า ในตั๊ดเนี่ยเจ้า ในหลักสูตรนี่เขาก็ได้บรรจุไปในวิชา เปิ้นฮ้องว่าศิลปะวัฒนธรรมนะ อ๋อ ดนตรีนะ ส่วนตรงนี้เนี่ยเขาก็เอาสอดแทรกเข้าไป แต่เขาจะแยกออกมาเนี่ยเป๋นวิชาลดเวลาเรียนเพิ่มเวลาฮู้ เพื่อละอ่อนจะได้มีทักษะในก๋านฝึกนะ ทักษะในก๋านฝึกดนตรีพื้นเมือง เอาอู้ง่ายๆ ว่าเขาจะใจ๊กำว่าดนตรีพื้นเมืองเป๋นหลักนะ เจ้า แต่ว่าหลักๆ ตี้ละอ่อนมันเป๋นอยู่เนี่ย เป๋นสายเลือดก็คือกลองสะบัดชัย อ๋อ เนี่ย เขาละอ่อนนี่จะสืบทอดกั๋นเป๋นปี้เป๋นน้องสืบทอดกั๋นมานะ อย่างตี้เฮาหันเนี่ย งานส่องสะเปาเนี่ย ละอ่อนเฮาก็จะเข้าร่วม เจ้า ละอ่อนเฮาจะเข้าร่วม แล้วก็งานสลุงหลวงเนี่ย อันนี้เป๋นต้น แล้วก็อีกด้านนึ่งคือได้ฮับความอุปถัมภ์อนุเคราะห์ตางวิชาก๋านเฮาตวย ตางวิชาก๋านเฮาก็จะสอดตรงนี้เข้าไปอยู่ในกิจกรรมลดเวลาเรียนเพิ่มเวลาฮู้ เจ้า เนี่ย เพื่อจะหื้อมันสืบทอดกั๋นเนี่ย แต่ว่า ต่อไปในแต่ละสัปดาห์เนี่ยก็คือน้องๆ ก็จะได้เฮียนในช่วงเวลาไหนจะใดพ่องเจ้า มีก๋านจัดจะใดเจ้า ในส่วนของตางวิชาก๋านเนี่ย ตางวิชาก๋านนี่ เจ้า ตางโรงเรียนเฮานี่จะใจ๊เวลาในช่วงของวันพฤหัส อ๋อ วันพฤหัส ก็วันนี้พอดีเลย เออ วันพฤหัส นะเจ้า วันนี้พอดี เดี๋ยวจะตั้งหื้อวิชาก๋านได้หื้อข้อมูลหน่อยสักเล็กน้อยได้ก่อฮะ เจ้า ท่านอาจารย์วสันต์ ชอบจิต ท่านอาจารย์วสันต์ ชอบจิต เป๋นอาจารย์ด้านวิชาก๋านนะครับ เจ้า เจ้า นมัสการเจ้า อยากจะสอบถามเจ้า ในส่วนของตางฝ่ายวิชาก๋านเนาะ ของตางโฮงเฮียนวิสุทธิ์วิทยากร วัดบุญญาวาสวิหารเนาะ ได้บรรจุในส่วนของก๋านลดเวลาเฮียนเพิ่มเวลาฮู้ ในเรื่องของก๋านตี๋กลองสะบัดชัย หรือว่ากลองปู๋จา ตี้ถือว่าเป๋นเสน่ห์เครื่องดนตรีปื๊นบ้านล้านนาเฮา แล้วก็ เฮาก็อยากจะผลักดันหื้อสู่เป๋นดนตรีตี้เป๋นเครื่องดนตรีซอฟต์พาวเวอร์เนาะ สาขาดนตรีนะเจ้า เสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์เนี่ยเจ้า ตี้ในส่วนของนโยบายเนี่ยเปิ้นก็หื้อความสำคัญเนาะ ในซอฟต์พาวเวอร์สาขาต่างๆ แล้วเนี่ยถ้าก๋องสะบัดชัยหรือว่าก๋องปู๋จาของลำปางของเฮาตี้เป๋นอัตลักษณ์เป๋นตั๋วตน ได้ยกระดับเป๋นซอฟต์พาวเวอร์นี่ อู้ เป๋นความภาคภูมิใจ๋ แล้วก็ตางโฮงเฮียนเนี่ยหันความสำคัญ ตั๊ดนี้ในเรื่องของก๋านบรรจุเนาะ เข้าสู่ในช่วงของหลักสูตรต่างๆ นะเจ้า ตี้ตางท่านผู้อำนวยการนะเจ้า ท่านพระครูวิบูลย์ปริยัตยากรได้อู้ไปนะเจ้า อยากหื้อตางฝ่ายวิชาการเนี่ยค่ะ เล่าหื้อฟังหน่อยว่ามีก๋านจัดหื้อละอ่อนน้องๆ เนี่ยได้เฮียนช่วงวันไหน นอกเหนือจากวันพัด หรือมีก๋านซ้อมจาใดพ่องเนี่ยเจ้า เกี่ยวกับกิจกรรมลดเวลาเรียนเพิ่มเวลาฮู้เนาะ ก็เพื่อส่งเสริมหื้อนักเรียนได้ใช้ทักษะนอกเหนือจากด้านวิชาการนะครับ มาในเรื่องของกิจกรรมพัฒนาผู้เรียน ซึ่งกิจกรรมพัฒนาผู้เรียนเนี่ยก็อยู่ในหลักสูตรของการพัฒนาหลักสูตรสถานศึกษา ซึ่งบรรจุเข้าไปเป็นหลักสูตรท้องถิ่น เพื่ออนุรักษ์ศิลปะวัฒนธรรมของท้องถิ่นของตนเอง ก็หื้อละอ่อนได้เรียนรู้แล้วก็ได้ฝึกซ้อมเนาะ แล้วก็สามารถนำเกี่ยวกับศิลปะวัฒนธรรมเนี่ยไปประยุกต์ในเรื่องของการเรียนการสอน แล้วก็เรื่องของการนำไปใช้ในเรื่องของการสร้างอาชีพในวันข้างหน้า เพราะว่าศิลปะวัฒนธรรมปัจจุบันเนี่ยก็จะเห็นว่าหลายๆ โรงเรียนเนาะ ได้มีการส่งเสริม เพราะว่าโรงเรียนวิสุทธิวิทยากรเนี่ยโดยส่วนมากจะเป็นนักเรียนชายเป็นส่วนใหญ่ ก็จะเน้นหื้อละอ่อนตั้งแต่ ม.ต้นเนาะ จนถึง ม.ปลาย ได้มีการฝึกซ้อมในเรื่องของศิลปะวัฒนธรรม การตี๋ก๋องสะบัดชัยเนาะ แล้วก็รุ่นปี้เนาะ รุ่นปี้ตี้ได้ฝึกซ้อมแล้วก็สามารถที่จะถ่ายทอดให้กับรุ่นน้อง เพื่อเป็นการสืบทอดเกี่ยวกับเรื่องของวัฒนธรรมต่อๆ ไป แล้วก็อีกส่วนหนึ่งก็เป็นอัตลักษณ์เนาะ เป็นเรื่องของโรงเรียนวิสุทธิวิทยากรที่ส่งเสริมในเรื่องของศิลปะวัฒนธรรม แล้วก็เกี่ยวเนื่องกับศาสนาเนาะ เพราะว่าเป็นโรงเรียนวัด โรงเรียนการกุศล เพราะฉะนั้นเรื่องของศิลปะวัฒนธรรมนี่มันก็จะเกี่ยวเนื่องกับศาสนา เกี่ยวเนื่องกับวัดวาอาราม เจ้า เพราะฉะนั้นก็จะเป็นการส่งเสริมประมาณนี้ เจ้า พอได้ฟังพระอาจารย์อู้เนาะ ว่าก็จะเน้นอู้เรื่องของก๋องสะบัดชัย ก๋องสะบัดชัย ระหว่างก๋องสะบัดชัยกับก๋องปู๋จานี่มันแตกต่างกั๋นจาใดเจ้า อ๋อ แตกต่างกั๋นจากทำนอง ทำนอง แล้วก็การตี๋ เจ้า โดยส่วนมากก๋องสะบัดชัยเนี่ยจะตี๋ในเรื่องของการแสดงเนาะ การแสดง มีการฟ้อน การรำ พร้อมกับการตี๋ แต่ก๋องปู๋จาเนี่ยจะเป็นการตี๋ในช่วงของวันพระวันศีล อ๋อ ครับ ได้เข้าใจ๋ละ เพื่อเป็นสัญญาณหื้อกับว่ามีการแสดงธรรม มีอย่างนี้ อ๋อ เฮาก็เข้าใจ๋ว่า เอ๊ะ ก๋องปู๋จานี่คือตี้เขาแข่งขันตี๋กั๋นนี่ก็คือเป๋นลักษณะทั่วไปว่าเปิดงานอะหยังก็ตี๋ก๋องปู๋จา ตี้แต๊คือก๋องสะบัดชัย ครับ มัน เนาะ มันเปิดได้ทั้งสองอย่าง อ๋อ ได้ทั้งสองอย่าง แล้วแต่ว่าเราจะเปิดงานด้วยก๋องสะบัดชัยหรือว่าก๋องปู๋จาเนาะ แต่ในเรื่องของล้านนาเฮา ลักษณะคือก๋องสะบัดชัยเนี่ยก็จะเป๋นเน้นในเรื่องของก๋านตี๋โดยทั่วไป ก๋านฟ้อน จังหวะ นี่เนาะ มีจังหวะ มีจังหวะ มีก๋านแสดง ซึ่งแตกต่างจากก๋องปู๋จา ครับ ถ้านึกภาพง่ายๆ ถ้าคุณผู้ฟังตางบ้านนะเจ้า สมาชิกแฟนเพจตี้ก่ำลังติดต๋ามเพจของ สวท.ลำปาง กรมประชาสัมพันธ์ ในช่วงของรายการสื่อศิลป์ถิ่นล้านนา ช่วงเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ คือก๋านตี๋ ก๋านจังหวะ ก็จะมีจังหวะอะหยังพ่องเจ้าในก๋านตี๋ก๋องสะบัดชัยอะเจ้า จังหวะตี๋ก๋องสะบัดชัย ตี้โดดเด่นเลยเป๋นจังหวะอะหยัง ปอจะบอกได้ก่อเจ้าพระอาจารย์ โดดเด่นส่วนมากก็จะเป๋นจังหวะของก๋านตี๋เนาะ มันจะมีทำนอง เจ้า ทำนองร่วมไป แต่ว่าตี๋ก๋องสะบัดชัยเนี่ยมันจะเป๋นทำนองว่าเป๋นตี๋ก๋องสะบัดชัยไปเลย อ๋อ แต่ว่าถ้าจื้อของก๋องปู๋จามันก็จะมีระบำของเขา เขาเรียกว่าระบำ อ๋อ ระบำ เดี๋ยวถ้านักเรียนได้ตี๋ เดี๋ยวเขาก็จะได้ไปดูเนาะว่าแต่ละ เจ้า แต่ละทำนองช่วงท่าเป๋นแบบไหน อ๋อ ต๋อนนี้คือน้องๆ พร้อมแล้วเนาะ น้องๆ กำลัง เจ้า เดี๋ยวเฮาจะปาคุณผู้ฟังคุณผู้ชมนะเจ้า ไป ผ่อเนาะ ว่าจังหวะก๋านตี๋กลองสะบัดชัยเนี่ยเป๋นจาใดเนาะ กับน้องๆ ของโรงเรียนวิสุทธิ์วิทยากรนะเจ้า วัดบุญวาทย์วิหาร เดี๋ยวทีมงานของเฮานะเจ้า บอสหาน เฮาจะปาไป เดี๋ยวหื้อพระอาจ๋ารย์เนาะ ทั้งสองท่านนะเจ้า ได้ปาคุณผู้ฟังคุณผู้ชมไปดูตี้น้องๆ ได้ตี๋ว่าจังหวะอะหยังพ่องอย่างตี้ท่านได้บอกนะเจ้า โตยมาเลยเจ้า ในส่วนของก๋านตี๋กลองสะบัดชัย ท่านพระครูเจ้า จะใจ๊ หมายถึงว่าใจ๊ผู้ตี๋นี้ทั้งหมดกี่คนเจ้า ก็ส่วนมากนี่จะมีตั้งแต่ห้าจ๋นเถิงแปดนะ แล้วแต่อุปกรณ์ตี้เฮา สมมุติว่าฆ้องสามนี่นะฮะ เจ้า แล้วก็คนตี๋นี่ก็จะมี คนตี๋จะมีหนึ่งเนี่ย คนล่อก็จะมีนะ เจ้า มาตังเพศดีกว่า เดี๋ยวคุณผู้ฟังคุณผู้ชมจะได้หันชัดๆ เนาะ เจ้า ก็คือโดยทั่วไปแล้วจะมีห้าถึงกี่คนก็จะ สมาชิก แปดครับ ห้าถึงแปด แปดคนเนาะ นะ ทีนี้วันนี้ อู้ เป๋นโจคดีนะเจ้า ของรายการสื่อศิลป์ถิ่นล้านนาตี้เฮาจะได้หันเนาะ ว่าก๋านตี๋กลองสะบัดชัยเนี่ย ในท่วงทำนองของก๋านตี๋หรือว่าจังหวะก๋านตี๋เนี่ยเป๋นจาใดเนาะ เดี๋ยวขอเจิญฮับชมเนาะ ก๋านตี๋ของน้องๆ ทีมโรงเรียนวิสุทธิ์วิทยากร วัดบุญวาทย์วิหารเลยนะเจ้า ดีเจลืมไมค์อะ เจ้า โอ้ แบบฟังแล้วมีความแบบฮึกเหิมเลยนะ ถ้าจะเอาไปรบสมัยก่อนนะเจ้า คุณผู้ฟังคุณผู้ชมเจ้า ก๋านรบหรือว่าก๋านตี้จะนำทัพไปเข้าร่วมแข่งขัน หรือว่าเข้าไปสู้รบกับข้าศึกศัตรูเนี่ย มีชัยชนะอย่างแน่นอนนะ มันกระหึ่มในหัวใจ๋เจ้า ขอบคุณสมาชิกแฟนเพจเจ้า ขอบคุณตี้เข้ามาติดต๋าม บอกว่า โอ้ ม่วนขนาดเลยนะ ภาพและเสียงชัดเจนนะเจ้า อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลก อ่ะ เช็คสัญญาณไปตวยนะเจ้า ดีเจแก้มยุ้ยบอกว่าใส่ชุดพื้นเมืองตี๋ก๋องม่วนเปิงแต๊ๆ เจ้า อดใจ๋บ่ได้ ขออนุญาตฟ้อนตวยเน่อ ปุ้น ฟ้อนอยู่ในห้องส่งนะเจ้า คุณแม่คิตตี้ ขอบคุณเจ้า คุณนวลศรีมณีรัตน์บอกว่า ติดต๋ามอยู่เน่อน้องแอ๋ว สวัสดีเจ้า คุณทิวาวรรณก็ติดต๋ามอยู่เนาะ คนตี้เข้ามาติดต๋ามนี่คือ FC ท่านพระครูหมดเลยนะเจ้า ในช่วงธรรมะยามเจ๊าเนาะ มาติดต๋ามในช่วงของสื่อศิลป์วันนี้ปามานะเจ้า ว่าตั๋วแต๊เสียงแต๊นะเจ้า ของท่านพระครูปริยัตยากร หรือว่าตุ๊ทินของเฮาตี้เตสน์หื้อเฮาฟังในช่วงธรรมะยามเจ๊าตี 5 จ๋นเถิง 6 โมง ตาง สวท. ลำปาง FM 97 เมกะเฮิรตซ์ ยืนอยู่ข้างๆ ข้าเจ้าชุติการ เหล่าชัยนะเจ้า เพราะว่าบางท่านก็ถามมา เอ๊ะ มีเบอร์ตุ๊ก่อ แล้วตุ๊เปิ้นอยู่ตี้ไหนตังใด ก็บอกว่า อ๋อ ท่านเป๋นผู้อำนวยก๋านโรงเรียนวิสุทธิ์วิทยากรลำปางของเฮาเจ้า ดีเจก้อยบอกว่าขอบคุณตี้ฮ่วมกั๋นสืบสานวัฒนธรรมหื้อละอ่อนได้สืบทอดสิ่งดีๆ หื้อมีอยู่ในสังคมตลอดไปเจ้า เนี่ย ลุงโบนะ ลุงโบบอกว่าผู้ตี๋ก๊องและฉาบ เห็นควรเต้นด้วย ตี๋ก๊องและฉาบตะกี้บ่ได้เต้นตวยเนาะ อ๋อ เจ้า ขอบคุณลุงโบเจ้า แล้วก็มีใผ ดีเจโยโย่ บุญยฤทธิ์โยธา เข้ามาติดต๋ามตวย ขอบคุณจ้าดนัก วันนี้ โอ้ รายก๋านสื่อศิลป์ถิ่นล้านนานี่ โอ้ อบอุ่นแต๊ๆ นะเจ้า ตี้สมาชิกเข้ามาติดต๋าม เดี๋ยวเฮาจะสัมภาษณ์หน่อยนึ่ง ท่านพระครูเจ้า เพราะว่าน้องๆ นี่คือเปิ้นฝึกมาเมินก่อเจ้า อย่างน้องโมเดลนี่ตั้งแต่ ม.1 เนี่ย ม.1 นี่จะฝึกมาหลายปี๋แล้ว โอ้ อันนี้เป๋นฮ้องว่ามือกลองมือตี๋อี้หว่าเจ้า มือหนึ่ง จริงๆ จะมีตั๋วหล่อ ตั๋วหล่อฉาบ จะมีเทคนิค มีลีลาท่วงท่า จะเข้มข้นขึ้นอย่างนักกว่านี้ อีกกู้ของเปิ้นเนี่ย เปิ้นออกจากโรงเรียนเฮาไปละ อ๋อ เปิ้นไป กลับไปอยู่ตี้บ้าน กลับไปอยู่ตี้บ้าน น้องตี้เปิ้นตี้อยู่กับโรงเรียนเฮาตั้งแต่ ม.1 จ๋นเถิง ม.6 เจ้า อ๋อ นี่อยู่ ม.6 นะ อันนี้ ม.6 นี่ ม.6 ม.6 อะ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวเปิ้นต้องมีเป้าหมายแต่ละคน เดี๋ยวสัมภาษณ์มือตี๋เฮาหน่อย อู้ ฟังแล้วฮึกเหิม ฮึกเหิม ฮึกเหิม กระหึ่มนะเจ้า บางคนก็อดบ่ได้ ใค่เต้นไปตวยนะ น้องโมเดล น้องโมเดล สวัสดีเจ้า มีความชอบแบบ มีความชอบในก๋านตี๋ก๋องปู๋จา จะได้เล่าหื้อฟัง ตี๋ยากก่อ ก็ผมชอบ แต่ก่อนอยู่บ้านยายครับ ก็พอดีไปหันคนใหญ่ตางบ้านเปิ้นตี๋ก๋องยาว ก็มันม่วนดีครับ ผมก็ซึมซับตั้งแต่หั้นมาครับ แล้วก็มาเข้าตี้โรงเรียนวิสุทธิ์นี่ก็ ผอ.เปิ้นก็เอาอาจ๋ารย์สุพร กันทตัน หรืออาจ๋ารย์โดเรมอนมาสอนครับ ก็เลยได้มาตี๋เถิงทุกวันนี้ครับ โอ้ คือมีใจ๋ฮัก ครับ ไปฟังเสียงแล้วมันกระหึ่มในหัวใจ๋เจ้า คุณผู้ฟังคุณผู้ชม น้องก็เลย เนี่ย เป๋นมือตี๋มือหนึ่งของโรงเรียนเลยแม่นก่อเจ้า พระอาจ๋ารย์เจ้า โอ้ เปิ้นจะคุ้นๆ กับน้องอาร์มฮอดเลย อ๋อ น้องอาร์มตี้เฮาไปออกรายก๋านสื่อศิลป์วัฒนธรรม อ๋อ เป๋นรุ่นปี้ รุ่นปี้ หน้าต๋าดีนะ อนาคตจะเป๋นหยังคะ สัมภาษณ์ก่อน ก็ถ้าจบจากโรงเรียนวิสุทธิ์วิทยากรไปก็จะไปต่อตี้วิทยาลัยเทคนิคลำปาง สาขาช่างกลโรงงานครับผม อ๋อ เปิ้นมีเป้าหมายของเปิ้นเนาะ แล้วก็ตางบ้านเปิ้นก้าฮีตก้าประสาทวนา ก็อาจจะทำอาชีพเสริม ขายปี๋แหนครับ ถ้าจบจากจุดนั้นไป เดี๋ยวก่อน ตางบ้านทำอาชีพหยังก่อ ขายฮีตกับก้าประสาทครับ ขายฮีต คำเมืองเปิ้นฮ้องว่าฮีตกับหีบเนาะ หีบ หีบ ครับ หีบ โลงศพเนี่ย โลงศพ ต้องแป๋เมืองเป๋นไทย วันนี้กำเมืองเสนอกำว่าหีบ หีบศพนะ คนเมืองเปิ้นว่าหีบ บ่ใจ้หีบนะ ถ้าหีบศพนี่คือเป๋นภาษาไทยกลางละ แป๋เมืองเป๋นไทย หีบ แปลว่าหีบศพเนาะ แล้วก็ปราสาทก็คือคนเมืองล้านนา พระอาจ๋ารย์เล่าฟังหน่อยเจ้า เออ ปราสาทเนี่ยก็คือหีบศพก็ต้องมีปราสาทตวย ใช่ ใช่ แสดงเถิงอะหยังของล้านนาเฮาเจ้า ซึ่งตี้อื่นนี่จะบ่ค่อย บางทีก็บ่มีนะเนาะ เจ้า คือเหมือนเขาเนรมิตขึ้นมาเนี่ย แบบเหมือนปราสาทบนสรวงสวรรค์ เวลาเขาไปใส่ศพเนี่ย อ๋อ เจ้า เอาไว้ใส่ศพตี้เขาเคารพนับถือปู๋จา อย่างเช่นป้อแม่ปี้น้องอย่างต่างๆ มันเป๋นฮีตของบ้านเฮานะ เป๋นฮีตฮอย เออ ฮีตฮอย ดู มาตี๋ก๋องสะบัดใจ๋ มาฟังดนตรีแล้วยังได้ฮู้ฮีตฮอยบ่าเก่าตวยนะเจ้า อ่ะ ต๋อนนี้เวลาเต้าใดเดี๋ยวนะเจ้า เวลายังมีอยู่ ยังเหลืออยู่เนาะ เจ้า แหม 20 นาที ดีเจน้องเต้บอกเป๋นก๋ำลังใจ๋ป้าแอ๋วและทุกๆ คนครับนะ ตี้ฮ่วมด้วยจ้วยกั๋นสืบสานวัฒนธรรมตี้ดีงาม เสียงกลองม่วนขนาดครับ อี้นะ โอ้ ขอบคุณเจ้า ดีเจน้องเต้นะ แล้วก็ พระอาจารย์ธนเทพ ศักดิ์วงศ์ นะเจ้า อ่ะ เดี๋ยวก่อน เดี๋ยวจะถาม เดี๋ยวก่อนนะ มีแหมใผ แหมน้องๆ นี่จื้อหยัง สัมภาษณ์ จื้อเดย์ครับ น้องหยังครับ เดย์ครับ น้องเดย์ น้องเดย์นี่เป๋นมือ เปิ้นฮ้องว่าหยังคะ เครื่องดนตรีชนิด ชู เฮาจะต้องชูอัตลักษณ์ของเฮาตี้อ้ายตี๋นี่คือเปิ้นฮ้องว่า อ๋อ ฆ้องครับ ก๊อง เออ ก๊อง เปิ้นมีแยกประเภทกัว ก๊องคือก๊องอะหยัง ก๊องใหญ่ ก๊องโหม่ง ก๊องเท่ง ก๊องอะหยังอะเจ้า พระอาจารย์เจ้า ก๊องโหม่ง ม่อง ก๊อง ภาษาเมือง ซิงมองก่อ ซิงมองนะ อ๋อ อันนี้ละก๊องซิงมองนะเจ้า ภาษาคนเมืองนะเจ้า อันนั้นก็เหมือนกั๋นวะเจ้า อันนี้ก็แม่นครับ อ๋อ เดี๋ยวก่อน สัมภาษณ์ก่อน เดี๋ยวก่อน อันนี้จั๊น ม.6 หมดเลยก่อเจ้า พระอาจารย์ ม.4 ม.4 ครับ โอ้โห ม.4 ดู โห สูงขนาดนี้นะ ถ้า ม.6 จะสูงขนาดไหน เออ ถ้าจบจากโรงเรียนวิสุทธิ์ไปแล้วนี่ เป้าหมายนี่อยากจะไปเฮียนต่อตี้ไหนตางใด หรือว่าจะเป๋นนักอะหยังก่อ สืบฮีตสามฮอย ตี๋ก๋องสะบัดใจ๋ จะไปต่อเทคนิคครับ อ๋อ ต่อเทคนิค เปิ้นมีเป้าหมายเทคนิคหมดเลย เหมือนกับว่ามีโควต้าเทคนิคก่อเจ้า พระอาจารย์ ก็มีอยู่ฮะ ส่วนใหญ่แล้วเป๋น ส่วนมาก ม.ปลายจะไปกั๋น จะไปกั๋นนัก จะเอามาเถิงคนนึ่งนะเจ้า สวัสดีเจ้า สวัสดีครับ น้อง เอา บ่ฮู้จักจื้อตั๋วเก่า ตกสะเกิด ต๋อนนี้ออนแอร์ทั่วโลกอ่ะ จื้อวชิรวิทย์ครับ เดชาวัฒน์ จื้อเล่น เตชินครับ น้องเตชิน อยู่จั๊นหยังเจ้า ม.4 ครับ ม.4 อันนี้ก็เป๋นมือก๊องเหมือนกั๋นเนาะ ครับ อ่ะ โชว์ มันเป๋นอัตลักษณ์ของเฮาเนี่ย โอ้ นี่ดังไปเถิงซอฟต์พาวเวอร์เลยนะ เนาะ อยากหื้อเป๋นซอฟต์พาวเวอร์ท้องถิ่นของเฮาล้านนาเนาะ เดี๋ยวก่อน แหมสองคนมาตังเพ โอ้ เปิ้นมีจื้อติด น้อง จื้อน้องบอสครับ น้องบอส มันก่อ ครับผม น้องบอสจื้อแต๊ นิติวัฒน์ครับ อภิชัย อันนี้ตี้น้องตี๋นี่คือฮ้องว่าหยัง โชว์เลย โชว์ ฉาบครับ ฉาบ ครับผม โอ้ แล้วนี่หยังต้องมีอี้ตวยเนาะ มันต้องมีอี้ตวยเนาะ ถ้าบ่มีมันแก๋มบ่ได้ครับ อ๋อ มันแก๋มบ่ได้ กำเมืองมาละกำ วันนี้เสนอกำว่าแก๋ม แก๋มแปลว่า ถือครับ ถือนะ วันนี้ได้กำเมืองหลายกำนะเจ้า ซื่อศีลถิ่นล้านนา แก๋ม แก๋มแปลว่ากำ กำหื้อมั่นนี่เนาะ ครับ กำหื้อมั่น ถ้าบ่มีผู้อี้มันแก๋มบ่ได้ ครับ เออ คุณผู้ฟังคุณผู้ชม ซื่อศีลถิ่นล้านนาเจ้า ช่วงเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ อ่ะมา คุณคนหล่อคนสุดท้าย ต๋าหวาน น้อง ปินครับ น้อง ปินครับ น้องปิน อยู่จั๊นหยังครับ ม.4 ครับ ม.4 ตี้น้องปินถือนี่เป๋นอะหยัง มันหยังมันน้อยกว่าหมู่ มานี่ก่อน ก๊องน้อยครับ ฮะ อะหยังก่อ ก๊องน้อย ก๊องน้อย ก๊อง ค้องน้อย อี้เนาะ ก๊องน้อย เออ ก๊องน้อย คุณผู้ฟังเจ้า เนี่ย มันน้อยแต๊ๆ นะ ลองโชว์ก่อน มันแก่นน้อยเนาะ เออ แก่นน้อย เออ แต๊ๆ เลยนะเจ้า อ่ะ ทั้งหมดทั้งมวล โอ้ อ่ะ เดี๋ยวเฮาถ่ายรูปตวยกั๋นเนี่ย เฮาถ่ายรูป เออ ผู้ควบคุม สวัสดีเจ้า อาจารย์ มา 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 อันนี้คืออาจารย์จะเป๋นผู้ควบคุมฝึกสอน อี้เนาะ เจ้า แนะนำตั๋วหน่อยเจ้า ท่านอาจารย์เจ้า ครับ ผมราเชนทร์ ชัยมงคล เป๋นอาจารย์พิเศษ ซึ่งปาเด็กๆ พวกเนี้ยมาร่วมวัฒนธรรมของจังหวัดเฮา เช่น งานสงกรานต์ หรือว่างานสะเปาเฮา ก็ปาน้องออนพวกนี้ไปครับ เจ้า เหมือนเฮาจะบ่ค่อยฮู้จักกั๋นเนาะ ฮู้จักครับ เพราะว่าเฮียนตั๋วเมืองด้วยกั๋น เป๋นศิษย์คนเดียวกั๋น ศิษย์พระอาจารย์เลเหมือนกั๋นนะเจ้า เอ๊ะ พระอาจารย์เลเป๋นใผ ก็คือท่านพระอาจารย์พิษณุพล สุวรรณรูโป รูปทอง ด็อกเตอร์นะเจ้า ซึ่งพระอาจารย์สอนในหลักสูตรภาษาล้านนาของ มจร ลำปางนะเจ้า คือวิทยาลัยสงฆ์นครลำปาง มาเจอเจ้าหมู่ในห้องเฮียนหลักสูตรออนไลน์เจ้า อาจารย์ราเชนทร์เนาะ อ๋อ ดีใจ๋ขนาดนั้นก็ โลกมันแคบๆ นะคุณผู้ฟังเจ้าเนาะ อย่างฆ้องก็มีตั๋วเมืองติดอยู่ตวยครับ อ๋อ เฮาก็เป๋นอนุรักษ์ อ๋อ มีตั๋วเมือง ฉาบ ฉาบ ตั๋วฉาบ ตั๋วฉาบ ไหนๆ อ่ะ ตั๋วใด ตั๋วฉาบ อ๋อ นี่ อ่ะ นี่มีตั๋วเมืองตวย นี่ความเป๋นล้านนาแต๊ๆ นี่คือลงอักขระเรียบร้อยเนาะ อาจ๋ารย์ราเชน นี่ อนุรักษ์ไว้ครับ ของเฮา อันนี้ เดี๋ยวในฐานะเป๋นศิษย์พระอาจ๋ารย์เนาะ หลักสูตรภาษาล้านนา อ่านว่า โรงเรียนวิสุทธิ์วิทยากรนะเจ้า โรงเรียนวิสุทธิ์วิทยากร จะเขียนตั๋วเมืองเป๋นอย่างอี้เจ้า หันก่อ นี่ละ นอกเหนือจากจะอู้กำเมืองแกว่นแล้ว ตั๋วเมืองก็ฮู้จักนะ ดีเจ อะละเนาะ คุณผู้ฟัง แต่ใผอยากฮู้ อยากเฮียนอักขระก็ต้องเข้าไปเฮียนในหลักสูตร มจร ลำปางได้เลยนะเจ้า ต๋อนนี้ก็เปิดในหลักสูตรภาษาล้านนาเบื้องต้นตี้เป๋นไตรมาส อันนี้เฮียนฟรี ไตรมาสคือ 3 เดือน 4 เดือน 3 เดือน และหลักสูตร ปรน นะเจ้า ตี้มีใบประกาศ ถ้าหลักสูตรไตรมาส 3 เดือนนี่จะได้วุฒิบัตร แต่ว่าถ้าเป๋น ปรน เนาะ ประกาศนียบัตรเนี่ยก็คือจะเฮียน 2 เทอม หรือ 1 ปี๋นะเจ้า จะมีก้าใช้จ่ายนิดหน่อยเนาะเจ้า เทอมละ 1,250 บาทบ่ดาย อันนี้บ่ได้กึ๊ดก้าโฆษณาหื้อพระอาจ๋ารย์นะเจ้า เผื่อว่าคนเมืองแล้วอยากจะเฮียนฮู้ในเรื่องของอักขระล้านนา จะมาเฮียนกับดีเจแอ๋วก็ได้นะ แต่ว่าอาจจะได้กำสองกำ แต่ถ้าเฮียนในหลักสูตรได้ คือได้เต็มรูปแบบ ได้ใบประกาศตวยเนาะ อาจ๋ารย์ราเชนเนาะ อาจ๋ารย์ราเชนอยู่นี่เมินแล้วกา ก็มาสอนนี่ได้ เป๋นอาจ๋ารย์พิเศษได้ 2 ปี๋แล้วครับ โอ้ แล้วได้เข้าไปในห้องเฮียนหลักสูตรภาษาล้านนาพระอาจ๋ารย์บ้างก่อ ก็เข้าแวบๆ ครับ เพราะว่า แวบๆ เนาะ วันนี้ความจริงมีสอบบาลี บาลีตี้วัดพระแก้ว อ๋อ ก็ครับ เจ้า วันนี้ผมไม่ได้ไป เจอเจ้าหมู่ด้วยนะ เป๋นอาจ๋ารย์ เป๋นอาจ๋ารย์นะเจ้า นี่ละ เนี่ยความเป๋นคนเมืองเนาะ อู้กั๋นฮู้เรื่อง เจอกั๋นปุ๊บ อ้าว นี่นะ เจอกั๋นโดยบังเอิญเจ้า ต๋อนนี้สื่อศิลป์ถิ่นล้านนา อ่ะ เดี๋ยวก่อนเนาะ คุณผู้ฟังก็ยังอยู่ตวยกั๋น โอ้ ดีใจ๋ขนาดนะเจ้า อ่ะ พระอาจ๋ารย์ พระอาจ๋ารย์ก็ธนเทพก็เข้ามานะ ขอบคุณเน่อ อันนี้บ่ฮู้ว่าอยู่ตี้สุสานไตรลักษณ์ก่อเนาะ หรือว่าอยู่ตี้วัดบ่ฮู้เนาะ คุณมะลิแก้ว หมีรีวิวลำปาง ขอบคุณจ๊าดนักเจ้า เมื่อก่อนเฮียนจบจากสถาบันนี้ ฮ่วมดูแล้วก็ฮ่วมฟัง ฮ่วมหื้อกำลังใจ๋สืบสาน อ๋อ เจ้า คุณนีละนาถ ทีมทอง เข้ามาตวยนะเจ้า ขอบคุณจ๊าดนักตวย ในช่วงท้ายพระอาจ๋ารย์อยากจะอู้เจิญจวนหื้อคุณผู้ฟังตางบ้าน นอกเหนือจากหื้อเวลาก็ประชาสัมพันธ์ หื้อฟังธรรมะยามเจ๊า FC นักขนาด คนใค่หันเนี่ยตั๋วแต๊นะเจ้า ตั๋วแต๊เลยนะเจ้า ตั๋วแต๊ FC ฟังอยู่ พอดูเข้ามาติ๊กๆ เลย ตี้มานักๆ นี่บ่ใจ้หยังเจ้า อยากจะหันพระอาจ๋ารย์ตี้เตสน์ในช่วงเจ๊า นี่ละนะเจ้า พระอาจ๋ารย์อยู่ตี้นี่เนาะ ถ้าหากว่าญาติโยมนะเจ้า ป้อออกแม่ออกตี้ติดต๋ามรายก๋านธรรมะยามเจ๊าตาง สวท ลำปาง FM 97 เมกะเฮิรตซ์ ในช่วงตี 5 จ๋นเถิง 6 โมงเนี่ย อยู่กับต้านพระครูวิบูลย์ปริยัตยากร หรือว่าตุ๊ทินของเฮาเจ้า อันนี้วันนี้นะ สื่อศิลป์ถิ่นล้านนานะเจ้า ต้องขอบคุณจ๊าดนักนะเจ้า ตางต้านพระครูตี้หื้อเวลาแล้วก็หื้อน้องๆ ได้มา ตี๋ก๋องสะบัดใจ๋หื้อผ่อในความเป๋นตั๋วต๋นของจาวล้านนาเฮา แล้วเฮาก็อยากจะผลักดันหื้อก๋องสะบัดใจ๋เนี่ยเป๋นซอฟต์พาวเวอร์เนาะ สาขาดนตรีใน หื้อคนทั่วโลกเนี่ยได้ฮู้จักเนาะ เป๋นก๋านยกระดับเครื่องดนตรีล้านนา เครื่องดนตรีท้องถิ่นเนี่ยสู่ซอฟต์พาวเวอร์เจ้า รายก๋านสื่อศิลป์ถิ่นล้านนา ช่วงเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ วันนี้ขอบพระคุณจ๊าดนักในก๋านติดต๋ามฮับฟังนะเจ้า เตื้อหน้าจะปาไปดูเครื่องดนตรีท้องถิ่นล้านนาเฮาตี้ไหน จะเอิ้นบอกคุณฟังล่วงหน้าเน่อ ยังมีนัก บ่ว่าจะเป๋นอังกะลุง บ่ว่าจะเป๋นสะล้อซอซึง ตี้ไหนมีก๋านเฮียนก๋านสอน ตี้ไหนมีก๋านอนุรักษ์ และกะตี้ไหนมีก๋าน เปิ้นฮ้องว่าสืบฮีตตะนี้ เฮาก็จะปาคุณผู้ฟังไปผ่อไปกอยนะเจ้า วันนี้ต้องขอบพระคุณตางต้านผู้อำนวยการโรงเรียนวิสุทธิ์วิทยากรลำปางนะเจ้า บุญญาวาสวิหาร ต้านพระครูวิบูลย์ปริยัตยากรนะเจ้า นมัสการนะเจ้า แล้วก็น้องๆ ทุกคนเลยนะเจ้า มือตี๋เนาะ ข่าวสักเล็กน้อยนึ่ง อ๋อ ได้เจ้า ได้ ได้ พระอาจ๋ารย์จะฝากข่าวสักเล็กน้อย ในช่วงนี้โรงเรียนเฮาก็จะฮับสมัครละอ่อนนะ อ๋อ เจ้า ในช่วงนี้เขาจะเปิดฮับสมัครละอ่อนนักเรียน โดยว่าโรงเรียนวิสุทธิ์วิทยากรเนี่ยเป๋นโรงเรียนก๋านกุศลนะฮะ โรงเรียนก๋านกุศลของวัด คณะศรัทธาญาติโยมมีลูกมีหลานละอ่อนตี้อยู่ตางบ้านเฮาเนี่ย ยังบ่มีตี้ฮ่ำตี้เฮียนนะ โรงเรียนเฮาก็พร้อมตี้จะจ้วยเหลือ อนุเคราะห์ บ่ว่าจะเป๋นในเรื่องของเสื้อผ้านะ แล้วก็หนังสือสมุดต่างๆ เนี่ย โรงเรียนเฮาพร้อมตี้จะออกหื้อ แล้วก็มีเป้าหมายในก๋านดำเนินชีวิต บ่ว่าจะเป๋นศิลปะวิทยาต่างๆ อย่างตี้เฮาหันกั๋น อันนี้ยังเป๋นส่วนนึ่งนะ ตี้เฮาส่งเสริมกั๋น บ่ว่าจะเป๋นดนตรี ทุกด้านนะ ตี้เฮาจะส่งเสริมกั๋น ถ้าละอ่อนมีใจ๋ตี้จะเฮียนปุ๊บเนี่ย เฮาจะหื้อโอกาส บ่ว่าดนตรีสากลก็ต๋ามนะ ดนตรีไทย บ่ว่าจะเป๋นดนตรีปี่พาทย์ตี้เฮาเกยสอนกั๋นมา สะล้อ ซอซึง ก๋องสะบัดชัย ก๋องปู๋จา นะ ตี้เฮาได้สอนกั๋นมา จ๋นในตี้สุดปุ๊บนะ ศิลปะเหล่านี้ก็เหลือแค่ตะเอี้ยะนะฮะ ตี้จะมาจ้วยกั๋นสอน ความจริงวิสุทธิ์วิทยากรเนี่ยเป๋นโรงเรียน เปิ้นฮ้องว่า ปั้นคนขึ้นมา โดยเฉพาะก๋องสะบัดชัย ก๋องปู๋จา เยอะแยะมากมายนะ ตี้เฮาหันกั๋น รวมกระทั่งจ๋นไปเถิงตี้เฮาได้อู้กั๋นต๋อนแรกว่า บ่ว่าจะเป๋นข้าราชการ ทหาร ตำรวจเนี่ย ตี้ออกจากวิสุทธิ์วิทยากรไปเนี่ย ก็เป๋นบุคลากรตี้มีคุณภาพนะ ในก๋านดำเนินชีวิต แล้วก็ขอฝากตวยนะ ก็เรียนเชิญนะ คณะศรัทธาญาติโยมตี้จะเอาลูกเอาหลานมาเฮียนตี้โรงเรียนวิสุทธิ์วิทยากร โรงเรียนเฮาจะเน้นในเรื่องของศิลปะ วัฒนธรรม แล้วก็คุณธรรมจริยธรรม นั่นคือการบัณฑิตนะ ขอเจริญพรตวยฮะ เจ้า นมัสการเจ้า วันนี้นะเจ้า ในช่วงของสื่อศิลป์ถิ่นล้านนา ช่วงเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ ต้องนำรายการจากลาคุณผู้ฟัง ทั้งคุณผู้ฟังตี้ฮับชมฮับฟังตางเพจของ สวท.ลำปาง กรมประชาสัมพันธ์ และคลื่น FM 97 เมกะเฮิรตซ์ ตวยนะเจ้า วันพูกติดต๋ามฮับฟังได้เหมือนเดิมเนาะ สื่อศิลป์ถิ่นล้านนา พิเศษวันอาทิตย์ 1 วัน หื้อฟังซอ 1 วันนะเจ้า ติดต๋ามได้ทุกวัน 2 โมงถึง 3 โมง วันนี้ลาไปก่อน สวัสดีเจ้า มองสิงมอง มองสิงมอง ตี๋ มองสิงมอง ตี๋เลย กำเดียวได้แอคกัน